배우 박재현이 아름다운 일상을 전했다. 박재현은 4일 개인 계정, 봄, 이라는 글과 함께 여러 장의 사진을 게재했다. 사진 속 박재현은 행사장에서 대기하며 셀카를 찍고 있는 모습이다. 한편 박재현은 지난해 JTBC 드라마 재벌집 막내 아들에서 모현민 역으로 열연을 펼쳐 화제를 모았다. 한편 박재현은 지난해 JTBC 드라마 재벌집 막내 아들에서 모현민 역으로 열연을 펼쳐야 한다. 한편 박재현이 아들에서 모현민 역으로 열연을 펼쳐야 한다. 한편 박재현은 지난해 JTBC 드라마 재벌집 막내 아들에서 모현민 역으로 열연을 펼쳐야 한다. 한편 박재현은 지난해 JTBC 드라마 재벌집 막내 아들에서 모현민 역으로 열연을 펼쳐야 한다. 한편 박재현은 지난해 JTBC 드라마 재벌집 막내 아들에서 모현민 역으로 열연을 펼쳐야 한다.